Nǐ jī kāng bì tì sài bù qiú a zì sè réi. Nǐ jī kāng bì tì sài rú bā bù qiú a zì sè réi jiē piā sà kmài. Bù qiú a zì sè réi sōng sǎ kùm lùng nèn yīng tēng ó pì rát tiān nǐ Washington nèi sà rát Amérik. ចាប់ពីរដ្ឋធានីវ៉ាស៊ីនតោនអ្នកខ្ញុំម៉ៃសុធានីសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីបាទខ្ញុំបាទមានរិទ្ធក៏សូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានចាយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃច័ន្ទ6រោចខែចែកឆ្នាំរកានុបស្សពុទ្ធសករាជ2565ហើយដែលត្រូវនៅថ្ងៃទី17ខែមេសាគឺសករាជ2017ជារំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅអតីតប្រធានគណៈបក្សសង្គ្រោះជាតិលោកសំរងស៊ីសង្ឃឹមថាគណៈបក្សនេះនឹងឈ្នះឆ្នោតនាពេលខាងមុខពលរដ្ឋនៅខេត្តតាកែវមិនពេញចិត្តនឹងការធ្វើបុណ្យនៅក្រៅវត្តនៅឱកាសបុណ្យចូលឆ្នាំថ្មីអញ្ញាធរថៃបន្តស្រាវជ្រាវរោគមូលហេតុភ្លើងឆេះតូបលក់ស្បែកជើងរបស់អាជីវករខ្មែរនៅផ្សាររុងឃ្លឿពលរដ្ឋជិត30នាក់ស្លាប់នឹងរបួសធ្ងន់ជាង80នាក់ដោយសារគ្រោះថ្នាក់ចរាចរណ៍ក្នុងរយៈពេល3ថ្ងៃនៃពិធីបុណ្យចូលឆ្នាំថ្មីរួមនឹងព័ត៌មានផ្សេងៗទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទមានរិទ្ធសូមជូនព័ត៌មានពុស្ដាអតីតប្រធានគណៈបក្សសង្គ្រោះជាតិគឺលោកសំរងស៊ីថ្លែងដោយសង្ឃឹមថាគណៈបក្សសង្គ្រោះជាតិនឹងឈ្នះឆ្នោតលើសលប់នៅពេលខាងមុខនេះសេចក្តីថ្លែងការណ៍របស់លោកដែលលើកឡើងបែបនេះធ្វើឡើងនៅក្នុងកិច្ចពិភាក្សាជាលក្ខណៈរង្វង់គ្រួសារខ្មែរមួយនៅជិតទីក្រុងប៉ារីសស្តីពីការវិវត្តនយោបាយនៅប្រទេសកម្ពុជាក្នុងឆ្នាំ2017និង2018លោកលេងម៉ាលីរីកាព័ត៌មាននេះលោកសំរងស៊ីថ្លែងក្នុងវីដេអូតាមទំព័រ Facebook របស់លោកក្នុងកិច្ចពិភាក្សានោះកាលពីថ្ងៃទី15មេសាថាគណៈបក្សសង្គ្រោះជាតិនឹងឈ្នះឆ្នោតភ្លុកទឹកភ្លុកដីនៅពេលបោះឆ្នោតក្នុងឆ្នាំ2017និង2018ខាងមុខនេះលោកសំរងស៊ីថ្លែងដោយក្តីសង្ឃឹមបែបនេះព្រោះលោកយល់ថាមានសន្ទុះគ្រប់គ្រងពីអ្នកនៅក្នុងជួរគណៈបកកណ្ដាលអំណាចដែលនៅពេលនេះនៅសំងំសុខរសារតំណែងការពារសុវត្ថិភាពខ្លួនមិនទាន់ហ៊ាននិយាយស្ដីនិងចាប់យកគណៈបកសង្គ្រោះជាតិដោយសារមិនទាន់ឃើញគណៈបកសង្គ្រោះជាតិខ្លាំងបោះឆ្នោតឃុំហើយបោះឆ្នោតប្រតិភិហើយឃើញថាគណៈបក្សសង្គ្រោះជាតិនឹងឈ្នះថ្នាក់ជាតិអានោះគឺឈ្នះប្រជាធិបតេយ្យគេចាប់ផ្ដើមលែងខុសព្រឹក6ខែគេនឹងលែងគណៈបក្សកណ្ដាលអាជ្ញាធរហើយគេមកគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិអញ្ចឹងជ័យជំនះយើងខែ7បោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រថ្មីនាយករដ្ឋមន្ត្រីថ្មីគឺនឹងទទួលជ័យជំនះព្រោះទឹកព្រោះនៃជ័យជំនះយើងគឺថាធំឡើងធំឡើងធំឡើងអត់មានថយក្រោយទេទន្ទឹមគ្នានឹងក្តីសង្ឃឹមព្រោះលោកក្តាប់បានព័ត៌មានថាការរៀបចំការបោះឆ្នោតខាងមុខនេះនឹងមិនមានបញ្ហាអ្វីជាគ្រោះថ្នាក់ទេហើយការប៉ុនប៉ងលួចចូលទៅកែឈ្មោះក៏ធ្វើមិនបានដែរត្រង់នេះហើយដែលលោកជឿថាការបោះឆ្នោតនៅពាក់កណ្តាលឆ្នាំនេះនឹងឆ្លុះបញ្ចាំងឆន្ទៈប្រជាពលរដ្ឋចាប់ផ្ដើមផ្លាស់ប្ដូរនៅថ្នាក់មូលដ្ឋានដែលលោកជឿថាគណៈបកលោកនឹងមានមេឃុំចៅសង្កាត់យ៉ាងតិចពីពាក់កណ្តាលទៅលើពាក់កណ្តាលនៃឃុំសង្កាត់ទូទាំងប្រទេសគណៈបក្សសង្គ្រោះជាតិទទួលសម្លេងហើយតំណែងជាសមាជិកក្រុមប្រឹក្សាភូមិឋានច្រើនច្រើនជាគណៈបក្សមួយទៀតដូច្នេះអង្គបោះឆ្នោតរបស់យើងគឺច្រើនជាងគណៈបក្សមួយទៀតបោះឆ្នោតជ្រើសរើសសមាជិកប្រតិភិអញ្ចឹងតំណែងប្រតិភិគឺបានមកគណៈបក្សសង្គ្រោះជាតិច្រើនលោកលើកគណៈបក្សមួយទៀតអញ្ចឹងយើងបានប្រតិភិសេណាទ័រច្រើនជាងគណៈបក្សមួយទៀតដល់បោះឆ្នោតប្រតិភិហើយប្រតិភិគឺប្រជុំពេញអង្គដើម្បីបោះឆ្នោតឬប្រធានប្រតិភិអញ្ចឹងយើងមានសមាជិកប្រតិភិច្រើនជាងគេគឺប្រធានប្រតិភិគឺមកពីគណៈបក្សសង្គ្រោះជាតិអញ្ចឹងជាលើកទី1ឆ្នាំ2017បោះឆ្នោតថ្នាក់មូលដ្ឋានដល់ចូល2018ភ្លាមខែ1គឺបោះឆ្នោតប្រតិភិគឺថ្នាក់ជាតិជាស្ថាប័នជាតិស្ថាប័នជាតិដំបូងដែលគណៈបក្សសង្គ្រោះជាតិនឹងដឹកនាំគឺព្រឹទ្ធសភាខែ1 2018 6ខែបន្ទាប់គឺបោះឆ្នោតថ្នាក់ជាតិខែ7 2018លោកថានៅពេលដែលគណៈបក្សសង្គ្រោះជាតិមានសន្ទុះផលផុសដោយឈ្នះនៅថ្នាក់ឃុំនិងព្រឹទ្ធសភាលោកជឿថាគណៈបក្សប្រជាជនកម្ពុជានឹងមានបញ្ហាតើតនសក្តីថ្លែងការរបស់លោកសំរងស៊ីមន្ត្រីនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានមានប្រសាសន៍ថាជាជំនះនេះលោកសំរងស៊ីថ្លែង23ឆ្នាំមកហើយ
đầm này ta xong bằng xí kiềm mê bật chăng chân lấy con dây vực tối là hôn thà nà con dây chí nè vị chà nhầy nâng là thò mặt đà nâng bồi dương dây tới giờ ta bịa việc tối nà bịa khám ai thập tùy thà nà con dây chí nè vị chảy thà nà dây khám ái về xòi dây ọt áp về gót vì miến áp về gót thà nà tam chân chân cái cô con mẹ bật chăng thà bịa bật chăng việc tùy vì mẹ đề càng nàng bất chấp miễn nghề cả tệ tòng nghĩa là viên công bồ sa không được cắt ngay bồ sơn này chỉ cột nhá công bồ sa không được cắt chán rồi miễn ati quân đó ông tháp bàn tơ tơ kia có phần tai cả sai chia rồi bỏ con đó bị ở miền chia phong thứ mấy bàn tơ tơ kia cả sai top nâng sầm nô tha ta sẽ đại thay cả nên thưa ao cái nẹp bắt chỉ chuyên cam bị chia prui bà rom pika bắt bóng rứt thôi sầm lên chnout control nơi pil bắt chnout rứt tế lục sốc isan miền prasat ha cái nẹp bắt lục mến nhẹp alti ជារួមគណៈបព្វជិជនគឺមិនឆាប់ល្អទេបាទប៉ុន្តែលឿនហើយមិនរត់ប៉ះអោតធ្លាក់មិនក្នុងក្តាំងថាក្របម៉ៃដែរគណៈបព្វជិជនមិនដែរផ្អើលមានទេមានតែគណៈបព្វផ្សេងទេដែលផ្អើលបាទប្រតិកម្មជានឹងរៀបចំការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់នៅថ្ងៃទី4ខែមិថុនាឆ្នាំ2017រហូតមកដល់ពេលនេះមានគណៈបកនយោបាយចំនួន12បានចុះបញ្ជីចូលរួមប្រកួតប្រជែងយកសម្លេងគ្រប់គ្រងនៅក្នុងការបោះឆ្នោតឃុំសង្កាត់នេះ ខ្ញុំបាទលេងម៉ាលីអេស៊ីសេរីពីរាជធានីភ្នំពេញលោកនាងកញ្ញាកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអេស៊ីសេរីដែលផ្សាយចេញពីរដ្ឋធានី Washington ចាប់ថ្ងៃ17មេសានេះគឺជាគម្រប់ខួប43ឆ្នាំដែលពួកខ្មែរក្រហមឡើងកាន់អំណាចក្រោយដែលពួកគេឈ្នះសង្គ្រាមលើរបបសាធារណរដ្ឋរបស់លោកសេនាប្រមុខលន់នល់ចាសសូមលោកនាងកញ្ញារងចាំស្ដាប់ការរៀបរាប់របស់ជនរងគ្រោះមួយចំនួនដែលបានរំលឹកអំពីព្រឹត្តិការណ៍ថ្ងៃ 17មេសានាពេលបន្តិចទៀតនេះប្រជាពលរដ្ឋខ្លះនៅខុំព្រៃផ្ដៅស្រុកព្រៃកប្បាសខេត្តតាកែវមិនពេញចិត្តនៅពេលពុទ្ធបរិស័ទមួយចំនួនមិនទៅធ្វើបន្ទាននៅក្នុងទីវត្តអារាមតែបែរជាទៅធ្វើបន់នៅឯសាលាសំណាក់ទៅវិញពលរដ្ឋដែលមិនពេញចិត្តទាំងនេះលើកឡើងថាការធ្វើបែបនេះធ្វើឲ្យអាប់អោនដល់ពុទ្ធសាសនាក៏ប៉ុន្តែព្រះសង្ឃពន្យល់ថាពុទ្ធបរិស័ទអាចទៅធ្វើបន់នៅទីណាក៏បានដោយមិនចាំបាច់ទៅតែទីវត្
sầm rắp thừa bồn. Lục sàn xéo, rì kà bó đồ mê nè. Nẹ phùm cốc tà riêng mà nè cư lục xị rằn, thay nhờ thang ngay tí đập rầm mùi mê xa thá. Ở rìa bê chì chẳng chân nằm một hơi, đài bà chìa bố rốt dọc tì xà la sầm nạ. Nơi kháng mục vọt bây tà đáy, thua chì tì tăng riêp chọn bồn tiên nâng sầm sờ. Tì xà la sầm nạ nít thật nơi lưu đầm bố kháng mục khóng thuyền vọt. Lục xị rắn á hàng thà, kà đài bút bò rì sát mân tờ riêp chọn bồn tiên nâng khóng tì ả rám, thua ai áp áo sát sà. Nhâm rùi bà rám thà, thua ai áp áo nâng bút sát sà, kà kò sang nâng bút sát sà mà lưu lên cái cửa rút lên đang khóc trời lên đang bị con tù trái ấy sẽ cầm nứt luôn chất luôn ở rõm luôn chẳng thư ấy sẽ chất chẳng á. Nhưng tôi thà vì khóc con mấy khóc con nâng bà lông bút tạc nạ. Thứ bốn vì mình đã bót ở rõm chứ đại trọp nâng tam trọt thòm luôn trọp nâng ở bạp bọc xuống thòm càng tạc nạ. Mình bót miền lúc mẹ chá miền ngã cam ca miền bởi hìa chẳng đọc bê lông miền chất thư trái bót tam chất ai nhưng bởi ạc trời á. คือโลกเชียเป้งโยธาการในเมืองแต่สร้างปีวัดเซย์มกริบจำบนเนอร์สลาสำนักเชียการมันเซย์ซำรุ่มหนุ่มตีอัตเตอร์ซำถ้าโดนชาวัดเงาปัตตาเรื่องยังไงเยอะหนุ่มเธอหนุ่มวัดมาถึงดวนคงเบาไปดอยเยอะมาแต่ชู้มาขนาดพูดหนุ่มเธอหนุ่มสาวจอมยึดวัดนั่นเป็นชายนะสองเพื่อโจลวัดนั่งถ่ายเก็บที่อยู่ไม่หนังให้นั่งเธอหนุ่มสองเพื่อนชู้หนุ่มสองเพื่อนหนุ่ม หรืออัตตาตอมจังนะพระเจ้ากุลสามศกและกุลในวัดไพรพระดาวมีนทระในกาธาเรื่องรายบายใจกันไหลเพื่อบ่นในขนมพรมนี้มีระยะเปรียงดับชนะหมกเฮยนอนสมนอนมวนเมาเป็นมวยเจ้าอธิษฐานให้นางคณะกรรมการกวาดกรรมการสิบมุนกระเทือคณะกรรมการจ่าวัดคณะกรรมการฟางฟางไอ้ดอมเบียนสมนอนเหลืองธาบัดลุยบัดไอวัดอย่างเต้าโลกเยอะดังดาวเหลืองเต้าเวียนเป็นปัญหาแล้วนะ เป็นการดังดอลเลยดอลใครดอลอะไรจังเต้าไอ้กอดคณะกรรมการกอดใบกอดน้อมกอดประกาศสลาเตอร์ในครูวันเดิมนั่ง
ព្រះរាជគុណទញ្ញុលថាការរៀបចំបុណ្យមិនប្រកាន់ទីកន្លែងនោះទេមិនចាំបាច់តែនៅក្នុងទីអារាមនោះទេតែសំខាន់លើទឹកចិត្តជ្រះថ្លារបស់សម័យខ្លួនក៏ប៉ុន្តែព្រះអង្គក៏ចង់ឃើញការសាមគ្គីគ្នារវាងអ្នកភូមិដោយព្រះអង្គមានធរណីការថាប្រសិនបើក្នុងភូមិមានវត្តអារាមហើយគួរស្រុះស្រួលគ្នាធ្វើពិធីបុណ្យទាននៅកន្លែងជាមួយគ្នា លោកសិរ៉ាន់ដាជាអ្នកភូមិលើកឡើងថាការរៀបចំបុណ្យនៅកន្លែងផ្សេងគ្នាក្នុងភូមិដោយអ្នកខ្លះទៅធ្វើនៅវត្តហើយអ្នកខ្លះទៀតទៅធ្វើនៅលើដំបូកសាលាសំណាក់វាបង្កឲ្យមានការសង្ស័យមិនទុកចិត្តគ្នាបាត់បង់សាមគ្គីភាពក្នុងសហគមន៍មេឃុំព្រៃផ្ដៅលោកមុតសូឲ្យដឹងថានៅក្នុងឃុំលោកមានវត្តចំនួន3រួមទាំងវត្តព្រៃផ្ដៅផងដែលលោកថាចំនួននេះគ្រប់គ្រាន់សម្រាប់ពុទ្ធសាសនិកប្រតិបត្តិសាសនាលោកមេឃុំប្រាប
ตัวมวยจะเสร็จสมัยเนี่ยตรงเนี่ยภูมิก่อนรบบุญเชียร์มีเนี่ยตามเป็นเองจังนะมีสลาดำหนักเนี่ยประจำภูมิในขนมคุ้มยมนึงจะนั่งก่อนเฉินแต่เพื่อปีที่บนลางเลียนยาวลางสลาเลียนในใครโจทย์กันไอ้หายนั่งก่อนเฉินจะจุ่มเนี่ยเธอสลาดำหนักนึงยังด้วยเชียร์มันปัญหาอีกมวยตามเมื่อเติมเหมือนทำเรียนลูกเรียนประซองเรียนประเชีย และอนาคตว่าเต้ที่สลาหนุนหนักทางสลาหนุนหนักจะยังติดตามเอาตัวใบจีอย่างน่าโลกมันบารมีกาใบบะสามกีเพียบระเวียงเนี่ยพุ่มหนุกเต้หายโลกจัดเจ้ากาปฏิบัตินี้เจียสไรเพียบคางจุ่มเนื้อระบบปวดบะตามแต่สร้างหนังโลกในคุ้มระหุ่นหมดดอกเปลี่ยนนี้ปัญหาปฏิบัติศาสนาในติดตามเซนเขียนนี้มันเมียนบังกอจุ่มลูกนามุ้ยระเวียงเนี่ยพุ่มหนุกเลยขย่มสามเซลอาซิสไรพนมปิงโลนันยิงจิตติเมตรัย อัญญาโทไทยในกลุ่มตอนรบเคยมูลเหตุเพลิงแชตบลุโดรบอาชีวกรไม้จำนวนดับรำใบตบเนบซารงเคลือสรกอารันแคทสระเกลกาปิยบไงตีดับรำไขเมซานิในลอยเตมนตรีตำแหน่งตำนงพรมแดนกัมพูชีไทยประจำจรอันตรเจียดปล่อยแปดอาอังธาสมัติกิจกุมปงสาวเชียวบนโตเตียดดับใบโรคมูลเหตุในการชับชะนีลูกหมจำรานรีกาปอร์เมนีมนตรีพรมแดนกัมพูชีไทยเลือกลางธาอย่างอัญญาโทสรกอารันหนึ่งอัญญาโทขาดสระเกลรบไทย บางจกเตยตรวจปีนัดเพลียมเพลียมกรอยอัมพีเพลิงแชโตบลดงระบบอาชีวกอกไม้ในซาลงเคลือกาปิยบทนายตีดับรามเมซาโปรเทียนสไลตีกรมการเงียตุมเนตุมน้องพรมแดนกัมพูชีไทยประจำเจาะทวีอันตรายเกียรติปล่อยแปดหลบลำไส้อ้อยดังในรัสเซียทนายตีดับประมวยเมซาท่าตบหลบใบเชิงระบบอาชีวกอกไม้จำนวนดับประมาณใบตีเพลือยบทนายตีดับรามเมซา ลูกอ่างท้าโตได้แช่นุ๊กมาจ้าชอบรัวตะลิงบนจูชน้ำในไอสโลกกำนัดดอยผมมีนนามันเนี้ยในจ้ำขนมโต๊ะระบบผูกกันหนุ่มตีเดี๋ยวตบตุลคลองกันเดียวโตไปเธอโดยการเลยเมียนโครงมาซาแล้วเมียนโดยการดอกมาไผ่จูเจ้านั่นมาจีมาจูใบดับโตมาจูใบดับโตนั่นไงไม่ใช่แต่มาจูเอ้ยแบบไม่นั่งเกิดจูทางบริไทยนี่นะเมียนอะไรก็มึงอะไรก็โครงไปโครงปิดเสาที่ไหนเมียน เกมเมนต์อะโครงเกมนั่งจะเจาะเมาก็สาวิจัยมาเจียงนะเกมเมนต์จำเนียนเกมหมอนะว่าเกมมันตอนสาวจำบุญหายไปไอ้ของตัวจียังนี่ก็ได้มนตรีสำรับสำรัวสมาคมกาปีสถิตมนุษย์อัดฮอกประจำขาดบอลตีเมนจีลูกสมจังเกียร์กอดสมกอดท่าเพลิงแช่โต๊ะระหว่างจีบกอกไม้นับซาลองเกลือกันลองมอกอัญญาทอไทยชรันแต่เราเคยท่าบรรดาหมอกปีกตุกเสกสายเพลิง คนไทยลูกสมจังเกียร์ฮะมันเชื่อท่าปัญหาเพลิงแช่เกี่ยงอ่อนนี่บรรดาหมอกปีกตุกเสกสายเพลิงเลยกูจะคอยยืนดักบรรทุกอาญาโทตัวเขาตั้งอาญาโทไทยตัวเต๋อต่อเลือดตำนองต่างอ่อนนุ่นดอกไม้เหว่งปลุกเจ้าตัวต่อเลือดประเทียนสะเจ้าตัวต่อเลือดกาการลางจีกุลชนเจ้ากระดอยปนได้กาลางในขนมตะไคร้เจ้ากาตัวเขาเต๋อระบบไทยปลุกไม้ยืนบานบองปนบองตะบองไอ้ต่างอ่อนในขนมตะไคร้ไทยบ่า ลูกสมจางเกียร์จุ่มรุ่นอ้อยอัญญาท่อกรองปล่อยแปดนึงมันไตรเกียร์ปอนอันตรากรมตะคางเพื่อกี้ไทยสร้างเชี่ยวรกมูลเหตุอัมพีปัญหาเพลิงแช่โต๊ะระบบอาชีวกรไม่อ่อยบานฉบับหล่อดับใบตบสกัดกับอ้อยเมียนเพลิงแช่ในไงกรอยเตี้ยกันลองเตอร์สมาตะไก่ข้างกรรมเสร็จปัญญาระบบไทยบานจ่อจับตุ่มนิ่งบันล้อมสละอีฮอระบบอาชีวกรไม้เนื้อซาลงเกลือจีจานเลือกจานซา ทำไมนี่แทนจังมานห้ามคอดมันอ้อยอาชีวกรนามันเนี่ยหลวดตุ่มเล็งปอดฉบับในขนมซามุยนี่เตี๋ยเลยมนตรีกรมแดนกัมพูชีประจำจอดฟีอันตรายเจียดปล่อยแปดอ่างท่าบัดตัวเจียกาสราวเชี่ยวเราเคยมูลเหตุหรือมันเคยก่อนน้อยคืออัญญาโทไทยหนึ่งตัวตัวเข้าเต้าจมพวกกาโคตรขาดโดยซาเพลิงแช่นี้
ตัวจีอย่างนั้นอาญาโทษไทยปุ่มตอนโบกสรบตรอบสมบัติได้คุยคาดอ้อจมนวลปนมาหน่อยเลย ขยมบาทโฮมจำร้านซีซีไรปีแคดบัดลำบองลูนันเนียงปริมาณแอสดับจิตติเมตรัยปีแคดกัมปอร์ไอโนเวนสมาคมกาเปียสติมนุอาดฮกรวมนังสหกุมปริเชอร์มวยจำนวนกรุงดับบันดังบริหารจำนวนบุญดัดใดหลายปีนี้นำไปประดังสมัติเกจจำเนียงนังอาญาโทเปียป้วนได้บันไดบันไดอเมียนบอดละเมอปริเชอร์การล้างในตามปริสหกุมนังลำบอนเอเชียนจิตเปรมในวงบกโก สมศักดิ์สิกรีการบอลลูกยองจันดาราอัมพีเรื่องนี้มันตรีองเกจจอนขปูภายในสถิติในทะเลนังทนเทนทอมจิตในสมาคมอาจฮอกโลกปานบนนะบัญชีปรับอาซีซีเรย์ในทางไอติดดับประมวยแคมเมซาธาบันดังบริหารต่างนี้นึงเตอร์ดัตเตอร์สถาบันอายการออมสลาเดบงคัดกอมโพนในตรัมสัปดาห์นี้ให้ดามบันดังคือเชื่อมันตรีสมาคมอาจฮอก คณะกรรมการสหกุมเปรเชอร์เนื่องโปรรัตมวยจำนวนได้บันดังอัมพีบอลละเมอเปรเชอร์ได้การเมียนลางหนึ่งแห่งกัมปอดลูกแปนบนหน้าบัญชีธาบันดังบริหารต่างนี้คือบันดังสมัติกระจมเนียนยังอัญญาโทได้บันไดบันดาวอ้อยบอลละเมอกับเรียนตุนเตรียนได้เปรย์สหกุมจมดูดใบกันไหลคือสหกุมเปรเชอร์สามกีพนมจอมลู่สหกุมเปรเชอร์พนมตุ้งเนื่องสหกุมเปรเชอร์พนมเท่า รวมแต่งการประดอลซัมปตินไดเปรย์สาวเนื่องแปะกันดาสาวในขนมบอลอุจิมจิตประมณีวงโบโก้ตือเอาตรมหุ่นไอกระจนมันไตรอันเยอไอนังสังคมไอนังเนี่ยอยู่กว่ามีนังมีนสุดละบันนังบอร์ฮะกระดังมันไตรดันมันเยอะสุดละแต่เราไม่บอลเมื่อกระตอกเป็นนังจังบานยืดสัตตาตะคองเคยชะบานเพื่อยืนเคยทางกรองมุมตอนในกลางไปมาไพ่ตะบุญนังมันเติมแต่ตะคองมาเยอะละมันนังบอร์ฮะแทนแต่มาทันยืดมันประดังที่ยืนเตรียมตู้จอมพลมีเกียรติมาแค่ตะมันฉลามให้ปีนไอจิปะแทนเสียกันนังจังบานย
ក្រោយពេលពួកគេបានដាក់បណ្ដឹងជាបន្តបន្ទាប់ទៅសាលាដំបងខេត្តកំពតក៏ប៉ុន្តែរាល់បណ្ដឹងទាំងនោះត្រូវបានតំណាងអัยការសម្រេចតម្កល់រឿងទុកអត់ចាត់ការលើកពីនេះក្រោយការតម្កល់រឿងទុកអត់ចាត់ការលោកប៉ែនប៊ុនណានិងគណៈកម្មការសហគមន៍ព្រៃឈើអះអាងថាបទល្មើសការព្រៀនទន្ទ្រានដីព្រៃបានកើតមានកាន់តែខ្លាំង ពីមុនយើងតាមជំនុំនេះតាំងតែលើអត់យើងតាមជំនុំនេះទទួលបទល្មើសនៅក្នុងសហគមន៍ដែលខណ្ឌបានអัยការតម្កល់វាមិនមែនទឹកទួលតែហ្នឹងទេវាជ្រើសយើងទៀតហើយអាបទល្មើសនោះអត់មានការទប់ស្កាត់ទេវាតែជាប្រៀមមកខែមទៀតអញ្ចឹងមិនដឹងដួនដែលយើងដាក់ចោលចូលឆ្នាំហ្នឹងគឺជាបណ្ដឹងបរិហាឬមន្ត្រីអាជ្ញាធរដែរហ្នឹងជំនាញបានដែលលោកបដិសារនឹងទប់ស្កាត់បទល្មើសទាំងអស់នេះតកតងបញ្ហានេះអភិបាលរងខេត្តនឹងជាអ្នកនាំ
ហើយបើសិនជាពួកគេបានប្រព្រឹត្តមែននោះពួកគេនឹងត្រូវទទួលទោសចំពោះមុខច្បាប់ក៏ប៉ុន្តែលោកចង់ឲ្យខាងសហគមន៍ព្រៃឈើរាយការណ៍មុខមន្ត្រីជំនាញជាពិសេសអាជ្ញាធរខេត្តជាមុនសិនមុនពេលពួកគេដាក់បណ្ដឹងទាំងនោះទៅស្ថាប័នតុលាការលោកស្នើឲ្យសហគមន៍ព្រៃឈើមានដំណាងច្បាស់លាស់យកពាក្យបណ្ដឹងមកដាក់នៅសាលាខេត្តដើម្បីរកដំណោះស្រាយ ដែលគុំគាត់កើតឡើងដោយសារអាជ្ញាធរមូលដ្ឋានតាំងពីភូមិឃុំស្រុកខេត្តដោយមានការសម្របសម្រួលជំនាញទីរដ្ឋបាលព្រៃឈើអញ្ចឹងស្ថាប័នដែលប្រកាសគាត់ទាំងអស់ហ្នឹងថាតើគាត់បានទៅដល់អស់នៅគាត់អត់ផងគាត់ផ្លែគាត់ជួងឲ្យច្បាប់ព្រៃឈើអនុវត្តខុសហើយគាត់ប្រឹងទៅតុលាការអញ្ចឹងនេះដែលខ្ញុំយល់ថាជាយន្តការមួយមិនល្អទេហើយអាចខុសគួរតែបញ្ចប់កិច្ចការងារដែលបញ្ជូលអំពីយន្តការដោះស្រាយវិវាទនេះទៅពួកខ្
ปรับปรุงจุ่มเนียนจิจารดองก็บรรทายมันตอนเคยมีดำนอสไลมีนประสิทธิ์เพียรในลายโดย ដោយឡែកបណ្ដឹងបរិហាមួយទៀតរបស់សមាគមអាតហុកនិងសហគមន៍ព្រៃឈើគឺប្តឹងអំពីការផ្ដល់សម្បត្តិដំបន់ព្រៃស្រោងនិងពាក់កណ្ដាលស្រោងក្នុងឧទ្យានជាតិព្រះមុនីវង្សបូកគោទៅឲ្យក្រុមហ៊ុន ឆ្កាដុតនិងឈូឆាយដីព្រៃដើម្បីយកធ្វើជាកម្មសិទ្ធិគឺជាបទល្មើសឧក្រិដ្ឋដែលជន់ប្រព្រឹត្តល្មើសនិងត្រូវផ្ដន្ទាទោសដាក់ពន្ធនាគារពី5ដល់10ឆ្នាំនិងទោសពិន័យជាប្រាក់ពី10លានរៀលទៅ150លានរៀលចំណែកមន្ត្រីពាក់ព័ន្ធណាដែលមានការធ្វេសប្រហែសខ្វះការប្រុងប្រយ័ត្នឬមិនគោរពទៅតាមបទបញ្ញត្តិនៃច្បាប់នេះត្រូវទទួលទណ្ឌកម្មខាងវិន័យរដ្ឋបាលឬនឹងត្រូវចោទប្រកាន់ចំពោះមុខតុលាការ
ហើយបើមន្ត្រីទាំងនោះសមគំនិតនឹងអ្នកប្រព្រឹត្តបទល្មើសឬជួយសម្រួលការប្រព្រឹត្តបទល្មើសនេះពួកគេក៏ត្រូវផ្តន្ទាទោសដូចជនប្រព្រឹត្តដែរខ្ញុំយ៉ងច័ន្ទដារ៉ាអាស៊ីសេរីភ្នំពេញ ភ្ញៀវទេសចរមកទស្សនាខេត្តស្ទឹងត្រែងនៃឱកាសបុណ្យចូលឆ្នាំថ្មីនេះការឡើងជើងឆ្នាំមុនទ្វេដងខណៈផ្ទះសំណាក់និងសន្តិការនៅខេត្តស្ទឹងត្រែងពុំអាចបំពេញតម្រូវការភ្ញៀវទេសចរបានអ្នកទេសចរមួយចំនួនបង្ខំចិត្តធ្វើដំណើរត្រឡប់ទៅលំនៅឋាននៅរាជធានីភ្នំពេញនិងខេត្តនានាវិញលោកម៉ែនសទ្ធីរាយការណ៍ព័ត៌មាននេះមន្ត្រីនៃមន្ទីរទេសចរខេត្តស្ទឹងត្រែងចាត់ទុកការកើនឡើងភ្ញៀវទេសចរមកទស្សនាខេត្តស្ទ
ជាមួយមេសាថាការការកើនឡើងភ្នៅទេសចរមកទស្សនាខេត្តស្ទឹងត្រែងជាសញ្ញាវិជ្ជមានបង្ហាញពីសក្តានុពលតំបន់ទេសចរធម្មជាតិនៅខេត្តភាគឥសាននេះលោកថាមន្ត្រីជំនាញនៃមន្ទីរទេសចរបានផ្តល់ដំណឹងនិងផ្សព្វផ្សាយអំពីការផ្ទះសំណាក់និងសន្តិការទាំងអស់រក្សាតុល្យភាពតម្លៃឬមិនឲ្យឡើងថ្លៃក៏ប៉ុន្តែម្ចាស់សេវាកម្មផ្ទះសំណាក់និងសន្តិការខ្លះបានឆ្លើយតបថាភ្នៅមួយចំនួនមានគ្នាច្រើនមកស្នាក់នៅបន្ទប់នីមួ
ការមួយចំនួនលើកទឹកចិត្តដល់បុគ្គលិកដែលធ្វើការនៅថ្ងៃបុណ្យចូលឆ្នាំផង នៅក្នុងខែហ្នឹងអង្គការសម្ដេចរដ្ឋមន្ត្រីមួយដែលសំរុំហើយគាត់លើកឡើងសម្ដេចគាត់ជួយសម្រួលឲ្យវិញដូចជាទៅលើភ្នៅគាត់មកគេងគេជុំជុំនៅតាមថាគារទេសនាគេឲ្យដាក់បានត្រឹមតែបើញ៉ៃអញ្ចឹងគឺក៏លក្ខណៈគ្រួសារគាត់គាត់គេសម្រួលរហូតដល់ 5អ្នកប្រមូលអ្នកគាគេងបានហើយលោកអ៊ុនប៉ាវសឿនបន្ថែមថាកន្លងទៅមន្ត្រីទេសចរខេត្តស្ទឹងត្រែងបានបង្កើតយុទ្ធនាការអប់រំអនាម័យបរិស្ថាននិងកាតព្វកិច្ចអភិរក្សធនធានធម្មជាតិប្រយោជន៍ ដោយចំណែកដឹងផ្នែកបរិស្ថានធម្មជាតិឬការទុកដាក់សម្រាមឲ្យបានត្រឹមត្រូវដល់សហគមន៍អេកូទេសចរធម្មជាតិនានាក្នុងខេត្តនេះជាតិស្វែងនោះគឺជាប្រវត្តិនៅក្នុងខេត្តបងយើងគាត់ទទួលបាននៅចំណូលពីសេវាកម្មទេសចរសង្ហោះផងដែរបានដោយសារនៅខ្លះគាត់ជាសកម្មភាពដោយវិញ្ញាណនៅខ្លះទទួលដោយផ្ទាល់មន្ត្រីមន្ទីរទេសចរឲ្យដឹងថាតម្លៃសន្តិការនៅខេត្តស្ទឹងត្រែងគឺជាមធ្យមដល់7ដុល្លារហើយផ្ទះសំណាក់ដល់2ដុល្លារស
ปีนี้บ้านล้างพลายดอกดอลล่าโดยสารแต่พิยมุ่ยจำนวนมาสนับเนื้อมีนเคลียร์จานขนมมันตุ๊บในมุ่ยในมุ้ยคู่เปรียวไว้ดาสันทากีบ้านกำหนดหายประดาล้างพลายนมุ่ยพนัยบ้านเลิกตัดจัดดอลบกเล็กทัวการในอมลองบนโจชนามขมายผ่องกันยะบรรทออาสันทากีตุนเลมีมีนจำนวนสายสับประมัยบรรทุ๊บมีนพิยมักสนับเนื้อเป็นแตงอ้อในอมลองพิธีบนโจชนามขมายชั้นนี้ ระบายการมันตีแต่ชอคัดสังไตรบางแห่งทาพิ้วแต่ชอมักตุสนาคัดนี้ระยะเปลี่ยนปีทั้งไงอำลองพิธีบอลโจชนามขมายคือจับไปทั้งไงตีดับบุญดอกไงตีดับพรามคาเมซ่ามิ้นจำนวนเชียงปีเมินเนี้ยบาเทียบชนามปีปอนดับ มวยพิ้วมักตุสนาแต่เชียงมวยเมินเนี่ยแคสต์ตึงไตรเมนรมในทานเอโกติชอจำนวนมาเพย์มวยกันไลน์ขนุนุเมนรมในทานติชอจำนวนประปีกันไลน์ได้ประดอลสักการณุพลคลังคือรมในทานธรรมจิตบุพพาพลกรมในทานกอกเคสหกุมเอโกติชอคมแปรมกลสหกุมเอโกติชอโอเดซัยกันดาลรมในทานกอกสายเซกงรมในทานจูเวงหนึ่งรมในทานกอกพิ้ว ขยมันโสธีอาศิสไรปิคาตึงไตรลุนนิจิติเมตรัยครูสนาจราจรในตูเตียงประเทศขนุนระยะเปไปไงในพิธีบอลโจชนำทำไมกับจับปิดไงตีดับบุญต่อไงตีดับประมวยไข่เมษานี้มีจำนวนจัดสมบูรณ์กันในขนุนุมีแนสลับจำนวนมาเพย์ประมวลเนี้ยระบบงนจำนวนไปสมวยเนี้ยนั่งระบบสร้างจำนวน50ปีเนี้ยเกี่ยหาตัมปัวแกสนองการทานกบาจิตอ้อยดังท่า จำนวนเนี่ยสลับโดยสากัดในกรุธนาจราจรนี้บันทอยโจ้ดับประมวลเพียร้อยสมานึงปรำปีเนี่ยบัพเพียบเทียบเตนังระยะเปิดโดยขณีนี้การปีชนำปีปอนดับประมวยกันลองเตอร์โดยขณีนี้ได้จำนวนเนี่ยร้องระบบงนก็มีการถอยโจ้ปีมรอยเนี่ยการปีชนำปีปอนดับประมวยหมดในตรัมปัดสมวยเนี่ยขนมชนำปีปอนดับประมวยนี้ปัญไตจำนวนการในกรุธนาจราจรการมีล่างในขนมระยะเปิดใบถงไงในพิธีบนโจชนำถมัยสำหรับชนำปีปอนดับประมวยในชนำปีปอนดับประมวยนี้สเตอร์ไตประหะประหารขณี คือจัดสมบูรณ์เลิกขนมชนำปีปอนด์ดับประมวย
ក្រៅពីករណីស្លាប់និងរងរបួសធ្ងន់ស្រាលនេះក្នុងរយៈពេលបីថ្ងៃនៃពិធីបុណ្យចូលឆ្នាំថ្មីនេះចំនួនយានជំនិះខូចខាតសរុបរួមមានម៉ូតូ83គ្រឿងរថយន្តតូច12គ្រឿងរថយន្តធំ2គ្រឿងយានជំនិះផ្សេងៗ3គ្រឿងអ្នកថ្មើរជើងរងគ្រោះថ្នាក់5នាក់និងករណីមិនពាក់មួកពេលមានគ្រោះថ្នាក់132នាក់ លោកនាងប្រិមមអ្នកស្ដាប់ជាទីមេត្រីលោកនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយខ្ញុំបាទមានរិទ្ធពីរដ្ឋធានីវ៉ាស៊ីនតោនជាបន្តទៅទៀតនេះសូមអញ្ជើញលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ផ្សេងៗទៀតនៃកម្មវិធីផ្សាយរបស់យើងខ្ញុំនាពេលបន្តិចទៀតនេះ ចารย์លោកអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍ផ្សាយមួយចំនួនបដោតអំពីការរៀបរាប់អំពីព្រឹត្តិការណ៍ថ្ងៃ15មេសាឆ្នាំ1975 ក្រុមសហគមន៍ដីធ្លីដែលធ្វើយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅនៅតែបន្តទាមទារឲ្យដោះលែងក្រុមអ្នកការពារសិទ្ធិមនុស្សចេញពីពន្ធនាគារចារអ្នកជំនាញសេដ្ឋកិច្ចស្នារដ្ឋាភិបាលបំរឹងការអនុវត្តនៅគោលនយោបាយឲ្យបានម៉ឺងម៉ាត់សម្រាប់លំនឹងកំណើនសេដ្ឋកិច្ចហើយនៅចុងកម្មវិធីលោកអ្នកនឹងបានស្ដាប់ព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកនាងកញ្ញាស្ដាប់ការផ្សាយរបស់យើងជាបន្តបន្ទាប់ដូចតទៅ លោកនាងជាទីមេត្រីនៅព្រឹកថ្ងៃ17ខែមេសានេះគឺជាថ្ងៃដែលបរតខ្មែរនឹកឃើញដល់ពេលវេលាដែលពួកខ្មែរក្រហមឡើងគ្រប់គ្រងអំណាចនៅថ្ងៃ17មេសាឆ្នាំ1975ចាគឺក្រោយពេលដែលពួកគេឈ្នះសង្គ្រាមលើរបបសាធារណរដ្ឋរបស់លោកសេនាប្រមុខលន់នល់ ចាថ្ងៃនោះក៏ជាថ្ងៃដែលប្រជាប្រដ្ឋកម្ពុជាទទួលនៅរងការຕົកលំបាកវេទនាហើយប្រទេសជាតិទាំងមូលរងការខ្ទេចខ្ទាំដោយភ្លើងសង្គ្រាមចានៅខួបគម្រប់42ឆ្នាំនៃថ្ងៃ17មេសានេះលោកលេងម៉ាលីមានសេចក្តីរាយការណ៍ដកស្រង់ការចងចាំរបស់ជនរងគ្រោះមួយចំនួនដែលបានរំលឹកអំពីព្រឹត្តិការណ៍នេះឡើងវិញ អ្នកធ្លាប់រស់នៅទីក្រុងភ្នំពេញនៅឆ្នាំ1917នៅតែចងចាំបានថានៅព្រឹកថ្ងៃទី17ខែមេសាជាថ្ងៃដែលកងទ័ពខ្មែរក្រហមរាប់ពាន់នាក់សម្រុកចូលទីក្រុងភ្នំពេញពីគ្រប់ច្រកអតីតកងទ័ពខ្មែរក្រហមនៅភូមិភាគនិរតីមួយរូបគឺលោកហឹមហុយថ្លែងថានៅថ្ងៃទី17ខែមេសានោះកងរបស់លោកជាអ្នកទទួលទិសវាយលោកចូលទីក្រុងភ្នំពេញពីច្រកខាងត្បូង คือใจปีไปเฮาตะขมาเมาไว้โจลเมาตามไปเพื่อไปคลั้งไปอ้อยไว้โยพ่อประชุมตึงมันเจยให้พวกยงก็ดาตัดเสียนนี่เสียตึงมันเจยนี่แต่สมปุยโหดบานไปเอาจีลานเตาจูบจับใดในคางบุกเปียนในบุกแหวนเอาไอ้มาเรียกบานว่าไงเจงเมาดาปีตามเพลินแม่นไอ้กระเด็กเมาในกระไรสลายยกบรรโทพวกยงไปตาพวกทะเฮียนให้พวกยงกระล้างเต้ให้พอลูโซ่ปีปากกาเกิดบานพ่อประชุมปีปากกาทางตอน ពេលនោះហើយជាពេលដែលកងទ័ពខ្មែរក្រហមប្រកាសជាជំនះរបស់ខ្លួនដ៏ធំធេងដោយរំដោះបានទីក្រុងភ្នំពេញទាំងស្រុងពីរបបសាធារណរដ្ឋខ្មែរដែលពួកគេចាត់ទុកថាជាបរិវាររបស់ចក្រពត្តិអាមេរិក ពេញឈ្មោះដិនរាវីមានប្រសាសន៍ថាក្រោយពេលឮពួកខ្មែរក្រហមប្រកាសថាប្រទេសត្រូវបានរំដោះនិងមានសេចក្តីសុខសាន្តត្រានចាប់សង្គ្រាមបង្ហូរឈាមពលរដ្ឋនាំគ្នាត្រេកអរហើយចេញមកទទួលស្វាគមន៍កងទ័ពទាំងនោះពេលនោះវិជុក៏ប្រកាសថាស្រុកយើងបានសានស្រានហើយពេលនោះខ្ញុំត្រេកអរណាស់ខ្ញុំក៏រត់ចេញមកខាងក្រៅផ្ទះមានទ័ពខ្មែរក្រហមមកពីទិសខាងលិចពួកខ្ញុំទាំងអស់គ្នាក៏នាំគ្នាត្រេកអរ
ស្រីហូចន្ទាជំរាបអង្គជំនុំជំរះថាកងទ័ពខ្មែរក្រហមមួយរូបគឺលោកស្រីឃើញពេលនោះមិនចាប់អារម្មណ៍នឹងការស្វាគមន៍របស់អ្នកទីក្រុងទេ เคยประชิดจนกลายข้างกิชอเลิกตรงใจซอครัวซาเนียงขยมก็หมกชออบอสไรเจียโคตามกีได้ท้าจอบหายสังเตรียมตอนติดเพียบหนึ่งเมียนลางเวงหายเป็นนุเคยติเฮียนทมายกระหอมเสียเปียชดขมายเขมงเขมงดาตามเพลือมันต่อมันตัวเกมันสวากุมพวกยืงเนี่ยใส่เจียโคหนึ่งเต้พวกเกนในเสียมตะมกม่วมลูกใส่จันทามีนประสาบมันต่อท้า เพียบเตรียมมีนมันตอนบานประมาณมองพ้องเนตติกรงเตียงนี้จับดามสลาวหลังวิ้งโดยซาเตปุกขมายกระหอมจับดามเหมือนดังปุกกอดเอาฉับเจงปีติกรงเพลียมเพลียมเนตติกรงเตียงจี้เตียงชื่อนึกนุ่มมันตีเป็ดเตรตจะเจงจนรองครัวดาตังคลุนเจดามเหมือนดังรัฐบริเวณนี้เนื้อสลักในขมายกระหอมมือรูปเตี้ยคือลูกซ้ำสะคล้ายบิจเจบันไทม์ถาปุกขมายกระหอมปรับลูกนึ่งเนตติกรงเซิงเตี้ยถ้าจะเจงตรมไตใบทนายก่อนเนาะ ดัมเบิลบอสมาร์ตมังได้เลี้ยงลุ้นในขนมตีกรงพวกไม้กระหอบบานโจมมาเราครองพนมปิงดึงตัวสาขยมเอาโจชิงพิลมดังทานที่บานปรับทานส่งบอมโอนจะเจนพิธีครองพนมปิงแต่ในจีครองพนมปิงสั้นแต่ระยะเปิดแต่ใบไทยเต้จำงานพิธีครองใบกะโหลตุ่มร้อมองค์การที่บอสมาร์ตที่ครองสาร์ตไอ้นังน้อมบอมโอนเอาโจมมาเราที่ครองพนมปิงวิ่งดิเชียสในระบบไม้กระหอบ และบ้านเอายังจะใช้สะใสนูหนโดยคณีนังจุนรองครูรอบเรียนเนี่ยติดได้รุมเลิกปีสถานภิพในการบันดังใจปีติกรองพนมปิ้งในเปลือกนุธามีนสภิพลมบากคลังมันเชื่อร้อนกกอเตร์ในทูตำนาในขนมรถเดือกระดาวไข่เมษากระดาวนะกระนาไงตรองกูกระซูที่ใจมอให้บองโอดิจิกิจิ้งเผยต่อสดอัดบานโยสใบเชื่องอัดบานโยไอตามโดยชนะมีนสภิพมวยทำไมได้ชุบปฏิยาคือเตร์ปง ชื่องคลายโยสุดโต๊ะเจ๊กเต๋อจองหนังบาดชื่องคลายโยกโต๊ะขออาติจองหนังใบชีวิญญาณละเลียการถวยปองบาดชื่องให้มือเชิญนะผู้ไอ้กลับบัดโกนกลับบัดปะได้กลับบัดปุ่นจึงยึดคณีให้น้ำมุ้ยเหมือนดังทัตโรสิบีนุตีนาไอตีนาคือจะบุกจะบอลนะตามเพลย์กิจการจึงเลี้ยปวดรอดเจงปิติกรงเนียนเนื้อทั้งไอตีดาปรมปีไข่เมษาชนะมือป้อนปรมบุญรอยจัดสปรัม คือโดยจีเมดักนอมขมายกระหอมจับดาวนอมประเจี๊ยปรดขมายเชียงปรมปีลินเนี่ยทื่อดำนาเตอร์โรกวิลมอร์นะเนอแอจุนอบอตตูเตียงประเทศโดยชนดได้ก่อปัญตาแต่จะเมดักนอมจอนปุ๊กขมายกระหอมคือลูกนวลเจียกาปิไคมิโทนาชนำปีปอนดับใบบานปนอลไฮพอลเนอสลักในขมายกระหอมถ่ากาจำเลียนี้โดยซาแต่คลายอเมริกตำเลกรอบใบคลายเวียดนามเชียนเปียนพอง นึกโดยสารควาสเบียงพองมุ้ยปัญหาอเมริกันแต่เรียกกระบายดีสิปัญหาจีเปียมาเชียวบ้านกันช่วยยังไงเราไปปลอดเสียงเอาเนี่ยเราตีกรงโดยเฉพาะสับจัดเคยตาลำบากเฮ้ยการชื่อชักไอ้คลากับเมียนยึดจะจุยต่อสายตามรัฐเทพบุญเต๋อโดยเฉพาะสับจัดจำเนี้ยละบอกคอยไปเจียจนมองรู้นักตามสหกรณ์ละอ้อเจียงยึดตุกคอยไปเจียจนลำบากโดยเสียงเนี่ยเราตีกรง มูลเหตุนี้หายโดยเชียงปานจะเปรียบมาเหยคือลอยมนุษย์ท่อมันไม่ลอยจังโยประชิดชนบ่อยลำบากเวียนเนี้ยโดยเจนเนี้ยคละบางปันประมาณหนุ่มเจ้กระกาจมเลียปลรัดใจอ๋อที่กรงพนมเป็นมีนสเพียบสงัดชิรงมอัตตะเนี้ยบากบอรถยนต์ดักผิวขนมระบอบขมายกระหอบลูกซอสรินทลายถ่าผิวแตงแต่สู้อมปีเพียบสงัดชิรงมนี่ นิวสู้ทำไมเอ๊ะทำไมเอ๊ะยังสู้ปีจีจวนตะนาวหาอย่างเงี้ยตึกซาจูนกว่าตึกซาไอ้ตึกซาแต่จูนวิญซาทำไมยังสงัดอย่างงุ่มเมียนไอ้เมียนน่ะก็ลุยวันซาเนาะกัดสู้ทำปีจีจวนตะนาวอ๋อวางทำเมียนปีจีจวนเมียนตะเตะตะเตะไอ้การนั้นเพียนยังกอดเอาท่ากอดสมัครจะตื่นโกบกัดพอลในปีจีจวนบอดหายไปกอดสู้ปีจีจวนเนาะไปเบอร์สู้เปิดบางลานยังทายยังจะบางลานนั่งพันยิ่งเฉยนี่ นั่งช้ำเปียแต่นั่งได้นิ้วชงอะไรนู่นมาเอาเคยสังกัดนั่งกอดสู่เอามันนึกแต่นาดูขี้วลาเจ๊ทำไมหลังจะปัสสาวะกาปรับเอาปวดรอดจุ่มเลี้ยงเจงปีติกรงระยะเปลือยใบไงบานคล้ายตะจีระยะเปลือยเจียงใบชนำปรมใบไข่ปวดรอดคละบานจะเจงตื้อเหมือนบานตลับมาวิ่งระหดดอลสลับปลุกแต่เกตระบังคอมเอาเตอรูเนอร์หลุดดอมเนตามจุนอบอดจงกัดหมอนยกได้ทั่วกลางเงียกสิกรรมเลือกตุ่มนบจีประหลายเลือกอ้างระหดบักกำลัง
ขวัญนำเพียบาจงนี้นั่งกาสำหรับรังเกียร์ อาตัยตะประเทศกนักประเทศรอดในระบบกัมพูชาประเทศไตยหรือระบบขมายกระห่อมคือลูกเทียนสมพรทลายถ่าลูกมันบัดดังอภิปัญหาแตงนี้ปีมนมกเต๋อรหัสตัวแต่ลูกบันลือปีสะใสในขนมสลักในขมายกระห่อม ខ្ញុំបានឃើញតនុកទាំងអស់នោះខ្ញុំរីករាយរំភើបចិត្ត សូមជម្រាបលោកស្រីហើយខ្ញុំក៏រំភើបចិត្តមែនទែនពេលដែលស្ដាប់សាកសីឬភាគីរដ្ឋមន្ត្រីនេះដែលមិនដឹងរដ្ឋបាលនេះម្ដងម្ដងមកនេះសូមជម្រាបយ៉ាងនេះក្នុងរយៈពេលចាប់ពីថ្ងៃទី17ខែមេសាឆ្នាំ19រយចិត្តសប្រាំដល់ថ្ងៃទី6ខែមករាឆ្នាំ19រយចិត្តសប្រាំបួនដែលពួកខ្មែរក្រហមនៃបកកុម្មុយនីកម្ពុជាគ្រប់គ្រងអំណាចបានធ្វើឲ្យពលរដ្ឋយ៉ាងហោចណាស់ជិត2លាននាក់ បានស្លាប់ការជំនឿនឹងការផ្លាស់ប្តូរលំនៅពលរដ្ឋដោយបង្ខំការប្រព្រឹត្តអំពើអមនុស្សធម៌ដែលនាំឲ្យមានពលរដ្ឋស្លាប់ជិត2លាននាក់នោះហើយទើបនាំឲ្យអតីតមេដឹកនាំជាន់ខ្ពស់ខ្មែរក្រហមនៃរបបកម្ពុជាប្រជាធិបតេយ្យទាំងពីររូបគឺលោកនួនជានិងខៀវសំផននមានទោសជាប់ពន្ធនាគារអស់មួយជីវិតនៅពេលនេះថ្ងៃទី17ខែមេសាឆ្នាំ19រយចិត្តសប្រាំនៅតែធ្វើឲ្យពលរដ្ឋដែលធ្លាប់ឆ្លងកាត់របបខ្មែរក្រហមចងចាំមិនភ្ល
ខ្ញុំបាទលេងម៉ាលីអាស៊ីសេរីពីរាជធានីភ្នំពេញយុទ្ធនាការទាមទារដោះលែងមន្ត្រីសមាគមការពារសិទ្ធិមនុស្សអាត់ហុកចំនួន4នាក់និងអគ្គលេខាធិការរងគោជបម្នាក់ដែលកំពុងជាប់ឃុំត្រូវបានគេស្គាល់ថាជាយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅទោះបីជាដើមកំណើតនៃយុទ្ធនាការនេះមានគោលបំណងដើម្បីទាមទារសេរីភាពសម្រាប់អ្នកទាំង5នាក់នោះក្តីក៏ប៉ុន្តែជារឿយៗអាជ្ញាធរបានភ្ជាប់យុទ្ធនាការនេះទៅនឹងដើមកំណើតនៃបដិវត្តន៍ពណ៌ចំពោះអង្គការសង្គមស្គាល់វិញដែលបានរួមគ្នាផ្ដើមយុទ្ធនាការនេះនៅតែអាងថាពួកគេពុំមានចេតនាផ្សេងក្រៅតែពីចង់បានត្រីភាពសម្រាប់អ្នកការពារសិទ្ធិមនុស្សនោះឡើយចានអ្នកស្រីសុជីវីរាយការណ៍ពីស្ដារជុំវិញព័ត៌មាននេះទាំងអង្គការសង្គមស៊ីវិលទាំងអ្នកសហគមន៍ដែលចូលរួមធ្វើយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅនឹងមិនបោះបង់យុទ្ធនាការនេះឡើយដរាបណាពលលឺសេរីភាពនៅមិនអាចទទួលបានសម្រាប់អ្នកការពារសិទ្ធិមនុស្សនាយកប្រតិបត្តិនៃមជ្ឈមណ្ឌលកម្ពុជាដើម្បីប្រព័ន្ធសុខស្័យឯករាជ្យលោកប៉ាងហ៊ុនទៀងមានប្រសាសន៍ថាបើទោះបីជាមានការលើកឡើងដោយភ្ជាប់យុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅទៅនឹងបដិវត្តពណ៌ក៏ពិតមែនក៏មកដល់ពេលនេះលោកយល់ថាអាជ្ញាធរបានយល់ដឹងពីបំណងនៃយុទ្ធនាការនេះហើយដែរទី1នាយករដ្ឋមន្ត្រីធ្លាប់ប្រកាសថាគាត់អាចពិចារណានៅក្នុងការដោះលែងអ្នកទាំង5នាក់ហ្នឹងមិនបាច់ទៅធ្វើយុទ្ធនាការពណ៌ខ្មៅទេមានន័យចំណុចនេះមានន័យថាជាចំណុចជោគជ័យមួយមានន័យថានយោបាយរដ្ឋាភិបាលទទួលស្គាល់ថាយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅគឺជាយុទ្ធនាការទាមទារនូវការដោះលែងអ្នកការពារស៊ីនោះអ្នកស្រីទេបនីគឺជាស្ត្រីដំបូងដែលត្រូវចាប់ខ្លួនក្នុងយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅកាលពីល្ងាចថ្ងៃច័ន្ទទី15ខែសីហាឆ្នាំ2016ក្នុងពេលធ្វើយុទ្ធនាការនេះនៅក្នុងសហគមន៍បង្កក់លោកប៉ាងួនទៀងរំលឹកថាគោលគំនិតដំបូងនៃការបង្កើតយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅគឺការទាមទារឲ្យដោះលែងអ្នកការពារសិទ្ធិមនុស្សនៃសមាគមអាត់ហុកចំនួន4នាក់និងអគ្គលេខាធិការរងគជបដែលត្រូវចាប់ឃុំខ្លួននៅថ្ងៃច័ន្ទនាចុងខែមេសាឆ្នាំ2016អ្វីមួយដើម្បីទាមទារនូវការដោះលែងពួកគាត់ឬក៏បង្ហាញនូវអាការយកចិត្តទុកដាក់របស់ពួកយើងចំពោះពួកគាត់ដែលជាជនរងគ្រោះដែលត្រូវបានគេចាប់ដាក់ពន្ធនាគារនឹងហើយក្រោយពីមានការលើកឡើងបែបហ្នឹងក៏បានជជែកទៀតអញ្ចឹងទៅយើងថាអញ្ចឹងយើងសម្រេចគ្នាយើងស្លៀកពាក់ពណ៌ខ្មៅរៀងរាល់ថ្ងៃច័ន្ទដើម្បីជាសម្លេងបន្លឺទៅដល់សហគមន៍ជាតិនិងអន្តរជាតិជំរុញរដ្ឋាភិបាលពិចារណាក្នុងការដោះលែងពួកគាត់មកវិញលើក្រោយការបាញ់សម្លាប់លោកបណ្ឌិតកានលីកាលពីថ្ងៃទី10ខែកក្កដាឆ្នាំ2016
ยุทธนาการทางไงจันทร์ปกขมายบานบันทายกลบมน้องในกาเตรียมตีระบอกขลุนขนงนุเปิลคลากกบานเตรียมตีเอาอัญญาท้อสวายนกยุติทวบปัดในกาสลับระบอกโลกบันเด็ดการไหลหนึ่งเตรียมตีเอาดอกเล้เนี่ยใส่เตปันนีพอง ลูกมีนกาจับครูเนี่ยกลอมมือปัญหาสุนกุมหนึ่งในอยู่บ่ายคือโลกกำซอกเนี่ยเฟอร์ยุติเนกาก็บันทายการตีมตีอ้อยดอกเล้ลูกกำซอกพองนายยุติเนกาทางไงจันปวกขมายได้กรมองค์การสุนกุมสิเวอร์สันนมัดลางนู้คือจิกาเปะอ้ายปวกขมายปลอมปลอมขณีนรีรอทางไงจันลำไม่บังหันทาปุ๊กเก้จับตุกกาจับคมครูมันตรีสติมนุหนึ่งสกามจุนกาปีสติใดทลีคือชีอำเภออายุเตถัวหมอกดาวปีนี้ ยุติเนกาณิมีนดำนาการรบไปรบปะเฮาจีจงกรอยเนี่ยสหกุมบังเกาะบ้านประกาศอายุติเนกาณิมวยระยะดาวรุ่งปังท้าหนึ่งมีนการดอเลยเนี่ยจบคู่มันมีนสไลเพียบลางวิ่งย่างนี้กระไดก็มีนกรมองค์การสังคมสิเวอร์ได้บรรทออายุติเนกาณิเนื้อตามบันไดสังคมเฟซบุ๊กเนื้อไหลคือปุ๊กเกตายบังฮอรุปทอดเปียอาลขมายเนื้อเรียงรอดทางไงจันมาดองกรมสหกุมบริเกล้าหนึ่งบังเกาะอ้างท่าปุ๊กเก สำหรับอาการเรียบจำยุติเนกาทางไงจันปกขมายมวยระยะปีนำไม่โจร่วมออบอสัตโตปิธีบรรโจชนำทำไมประเพณีจีดปนตายในกราปิธีบรรโจชนำทำไมจับพวกเกนำมันต่อทัวยุติเนกาทางไงจันปกขมายหลังวิ่งนำไม่เตรียมเตียเราจะเตะถอหรือปีนี้ข้างสหกรมบังเกาะเป็นเจตหาประสันบ้านในไซเตบันนีมันเตรียมบานรัฐบาลบ้านดอเลงไอ้บ้านมุนบรรโจชนำทำไมตีนุพวกเกนึงทัวยุติเนกาจีจรามเสียงเตียในกราปิธีบรรโจชนำทำไม ประหดรัฐบาลสำนักดอเลนดำนางปุกเกอเมนสไรเพียบลาวิงการณ์ในนี้ได้ลูกปางหุ่นเทียมปัญญุลธาทนายจันปกขมายปุ่งแมนจิจารณาได้มีบ่มลองอักกระจำพวกการกรุบกรองระบบรัฐบาลลายปูลคือจ้องบานตรมตายุติทวะนึงสไรเพียบสำหรับเนกาพิสุทธิมนุได้กำพุงจบคม ปัจจัยปัจจัยเทียมตามระยะเวลาสามปีนั้นค่ะในปีนั้นเนี่ยการพิสูจน์มนุษย์แต่งอ้อนนี้จะมาเกิดอะไรปุ่ยยื่นนั้นชุบจุดนาฬิกาในเพลิมใครในขนมเวทีการเนี่ยสตาร์ปิดชูอาซีสไรลูกสไรเบอร์สับเพียเลือกลางถ่าเนี่ยการพิสูจน์มนุษย์ในสมาคมอาทฮอกเมียนกลุ่มสมบัติขนมจุ่มนุ้ยเพลย์บัฟสำหรับปวดรอดได้ไกลกรอมันเสื่อมเมียนจำในดังหนึ่งจีเนอโรงครูได้การรวมลบสถิตมนุษย์ลูกสไรถ่า ได้ทราบมูลเหตุในห้อยได้สหกุมลุกไรจะประดามยุติเนกาทางไอจันปวกขมายมนตรีสถิตมนุอาจหกจำนวนบุญเนี่ยมีโลกนี้สกขาลูกยีสกสารลูกในวังดาหนึ่งเนี่ยใส่ลมนี้นักอาเกลิกาติการ่องโกโจบอเบรูปคือลูกนี้จริยาเติร์บานสลาดัมโบงดิทนีพนมปิงสำหรับคมขลุ่นในขนมปูนตีเกียจจุดมือชนำหายพิบัติซ้ำกลมหนึ่งสกปันสะใสน้องเรื่องอัสเรสนายห้าระวิงลบกรรมสกขาหนึ่งเนี่ยคมจันดาราตีไฮสไรมม จำได้ในสายเตบันนี้เติร์บานตุลาการคุมครุ่นเชียงกลางปีคายหายแต่โตในการจับประกันถ้าดึกน้อมยุติเนกาทางไงจันปวกขมายเนื่องเรื่องราวปีการในเตียนการล้างการปิดเชียงบนชนามนหาเติร์ตุลาการกรงพนมปิ้งซาเรื่องลางวิ่งในเป็นในกรมองค์การสังคมสิเวอร์อ่างทายุติเนกานี้มีตึกดาวเตรียมสไปรกยุติทวสำหรับแนวเต็งนี้ผลมกรัฐบาลบ้านหนึ่งมันไรรัฐบาลบ้านจับตุกยุติเนกานี้ทาปนป้องมาการปะเดวอด โลกในยุโรปมันเตรียมหุ่นสายบานปรมิ้นเอาเตรียมกลางมือชูมาชนน้าจังฟื้นปะเดวอดปัวโลกประกาศประชังหลักคานชมพูกาปนปองมาพลายสันติเพียบในกัมพูชีตัวขนงดำไล่นากอดดอยจนเติมคืนนี้โลกเป็นเจ้าท้ามันเตรียมยกปัญหาสติมนุ่งมาบังกอจีปัญหาหนึ่งอาสันติศกในกัมพูชีนุ่นเลยดำไล่นากระดอยเตรียมรักษาสันติเพียบหรือเรื่องใส่ใจเทียดกึ่งเยอะกระดอยแต่หน้าบอมพลายสันติเพียบหายกึ่งไหนเตรียมตัวตัวในตอนอากาศเปิดประกาศมวย มันอาจเมื่อรบลงปัญหาในบาทที่นายเยวิสต์น้อยสุดดาวใบสุดมนุษย์ไปใบเนี้ยบ่มพลานประเทศเชียงตะบุนนายเยวิสต์สุดดาวนายสำรับประชีชนรับมือรับเรียนเนี้ยการนายสกอตเซตต์ก็มีเยวิสต์สุดโดยสับไงเนี้ยสุดดูเรียนเมียนชีวิตสุดเมียนเอาไว้ได้กับพงเพื่อเราไงอันนั้นมาแก่สุดได้อนาคตไปคือเจ็ดสุดบ่มพลานเจ็ดแต่บล็อก ลายตอบหนึ่งการในนี้ลูกปางอุ่นเตียงเลือกลางถ่ากาจอดประกันหนีปัวมันแมนจิตตัวในตีระบบรัฐบาลออมมุ้ยหนุ่ตีเรื่องการปลุกระบบรัฐบาลนำไปยุ่งนายไอ้คือยังเอาเมียนหมายจิตตาอย่างเตยยังได้เกินจังเตยไอ้ที่มวยที่ปีรัฐบาลตัวแต่ตัวสกอเลยตัวในตีบอกล้วนตัวในตีบอกรัฐบาลคือกาตัวบ้านเลยกาจอบชนะครองอำนาจนำไปดักน้อมประเทศมุ้ยทำไมเอาประเทศนั้นเมียนเพื่อบริจาคร้านให้สังคมนั้นเมียน ตัวนี้ก็ทำให้สบสมรู้เอาไปเชื่อร้อนเอาไปมนุษย์กรุ๊ปนาฬิกาของสังคมนั้นอาจเพื่อการแต่ตามตัวนี้เซ็งเซ็งในบ้างรหัสหมดดาวปีนี้
ទាំងអង្គការសង្គមស៊ីវិលនិងសហគមន៍លើកឡើងថាអ្នកនយោបាយបានយកករណីជាប់ឃុំនៃអ្នកការពារសិទ្ធិមនុស្សនិងសកម្មជនដីធ្លីនេះជាចំណាប់ខ្មាំង មន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិបានប្រកាសចូលរួមយុទ្ធនាការដោយនាំគ្នាពាក់អាវពណ៌ខ្មៅដែរនៅថ្ងៃច័ន្ទប៉ុន្តែគោលបំណងរបស់ពួកគេគឺបន្ថែមការទាមទារឲ្យដោះលែងសកម្មជនសមាជិកតំណាងរាស្ត្រនិងសមាជិកប្រសិទ្ធិភាគណៈបកនេះដែលកំពុងជាប់ឃុំនៅពន្ធនាគារគណៈបកនេះក៏អះអាងដែរថាពុំមានគោលនយោបាយរៀបចំឲ្យមានការធ្វើបដិវត្តន៍ពណ៌សម្រាប់ការផ្លាស់ប្តូរមេដឹកនាំប្រទេសនោះទេ ហើយការផ្លាស់ប្តូរដែលគណៈបកនេះចង់បានគឺការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ចំណែកលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅក្នុងកិច្ចប្រជុំពេញអង្គនៃរដ្ឋសភាកាលពីចុងខែមករាឆ្នាំ2017បានលើកឡើងថាការស្នើឲ្យដោះលែងអ្នកការពារសិទ្ធិមនុស្សនិងសកម្មជនដីធ្លីបានស្ថិតនៅក្នុងរបៀបវារៈនៃសំណើសុំជួបចរចារវាងក្រុមតំណាងរាស្ត្រគណៈបកកណ្ដាលអំណាចនិងគណៈបកប្រឆាំងនៅពេលដែលការចរចាមិនត្រូវរើគ្នាលោកនាយករដ្
าสมยาท้าหูสุกตตเตี้ยสมสกาทุกเตี้ยผัวใครผัวไงบางสมยาหูชมตักไม่ใครใครไหนถึงไหนอาบเธอตามตาตาเนี่ยเคลียงก็มันเธอไอ้หวะปัจจุบันทำเมียนเพียบจำลองชำระแบบนี้กันเลยก็องการสังคมสีเวิร์ดนังสหกุมได้ตั้งทัวร์ยุติเนกาทางไอจันปวกขมายนักแต่เมียนไกรรุมปังถายุติเนกาทางไอจันปวกขมายเดบุกขึ้นในตาบรรทอทฟืนนี้นังน้อมอ่อนมัตเตซาเทระนาชนเชียดนังอันตรายเชียดบานนังบานลื้อปีเพียบอายุเตทวานในกาคมคล้วนเนกาปิสุธีมนุได้จำไม่เจอแต่ดอนเลยบุกขึ้นไอเมียนสไลเพียบลางวิงนิคยมโสชีวีอาซีเซไรพนมเปิงในกันยากำปองสับกับสายระบบฟัชชูอาซีเซไรแบบสายแจ้งไปรอตัดทีนี้วอชิงตันจากชนามปีปอนดับรัมปีนักชนามปีปอนดับรัมไบคือเจียกาตัดแชทแต่ปฏิกานโยบายทมทมปีสำคัญคือการบอชชัดคุมสังกัดนะครับบอชชัดเชิดตั้งลำนางเรียจำนายสถานอภิปรายแต่กับกัมพูชาวินนักบรรดารังม้วมก็เป็นตายจะสอสดำแต่งบุญได้และกำปองโตตรงเศรษฐกิจกัมพูชานี้คือเมียนคลาเงือบล้างไทยเมียนคลาเตี้ยดั้มกบาลจ่อปัญหานี้สถาบันจุลนิยมเศรษฐกิจถมๆนารัฐาภิบาลกัมพูชีปงเร่งการอนุวัตกลยุทธ์บายอบานการตะเมืองมัดสำหรับลุ่มนั่งกำนันเศรษฐกิจต่อเตียนนี้ขจบาลเมียนรัฐสมจุนปอดเมียนบรรจบอาตัยตะประเทศคณะปาสังครูจีดลูกสามแรงสีทลายได้สังคมถ่าคณะปาสังครูจีดนั่งชนะชนะเลยลบเนื้อเปลือกขมุกนี่สิกได้ทลายการบอลลูกได้เลือกลางแบบนี้ทัวร์ล่างในขนมเกจปิเพียสาและคณะรงวงครูสากหมายมวยในจิตติกรงปารีสได้ปีการวิวัฒน์โยบายในประเทศกัมพูชีขนมชนะปีปอนด์รับรำปีหนึ่งชนะปีปอนด์รับรำใบอันยาโทไทยในปมจอนรบเคยมูลหัดเพลิงแช่ตบหลุดโดระบาดจิวโก้ขมายจำนวนดับลำใบตบในขนมซาลงเคลือสระอารันแคดสระแก้วกาไปยบไงตีดับพร่ำไข่เมซ่าในลอยเตะมนตรีจำแนกจำนวนปรมแดนกัมพูชีไทยประจำจระอันตรายเชียดเป่าอีแปดอ้างถาสมัติกิจกำปองสาวเชียวบนโต้ติดดับใบโรคมูลหัดในกาชับชนีครูธนาจราจรในตูเตียงประเทศขนมระยะเปลือยใบถไงในพิธีบนโจชนำทำไมกระจับปิดไงตีดับบ้วนดาวไงตีดับประมวยไข่เมษาเมียนจำนวนจัดสมบูรณ์การณ์ในขนมนุเมียนแอสลับจำนวนมาเพย์ประบุญเนี้ยระบุงินจำนวนแปดสมวยเนี้ยนั่งระบุสร้างจำนวนห้าสิบประปีเนี้ยปีแคดกัมปอดไอโนวิ้งสมาคมกาเปียสติมนุอาดฮกรวมนั่งสากุมไพรเชอร์มวยจำนวนกรงดับบันดังบริหารจำนวนบ้วนดัดหลายปีนี้นำใบประดังสมัติเกจจำเนียนนั่งอัญญาโทเปียป้วนได้บันไดบันด้อยเอามีนบอดละเมอไพรเชอร์การล้างในตามไพรสากุมนั่งดับบอลอุเชียนเจ็ดเพื่อมในวงโบโกโลดในเนียงกันย่านเนี่ยสลับเกติเมตรัยกรรมวิถีซ้ายระยะเปย์มวยเมาส์ในวัชุอาซิสไรชีพิศาขมาในเปย์นี้จับแต่ปนเลยยืนขย่มสมจุนโปดลูกในเนียงพร้อมแต่งกรมกรุซาแต่งอ้อเอาจูประกอบแต่นางสกดัยซกจำรองจำร้านกบัยเคลื่อนเคลื่อนลอยหนึ่งขย่มไม้สุดที่นี้ขย่มบาดเมียนรัดพร้อมแต่งกรมกลางเยแต่งอ้อระบะวัชุอาซิสไรสมออกก้นนางสมจำเรียบเลียบาดสมจำเรียบเลียชูอาซีสไรส์สายตามระยะระโลกเทียดอากาศคล้ายหรือช็อตเวฟตามกำรัดนั่งกำปัวโดยต่อตนิเปรตจับปีมองปรามกันละเรามองประมวยกันละมองในกัมพูชี
Lúc nàng niếng ách đập vật chút ở dì xa rầy, tạm vào dạ rà lộc thì rạc cạc lấy mùi mớn bây quán phạm pi rối, xài sập kỳ lô hớt mà nâng cầm bước một thấy tì mạng. Phải giúp chấp khi mong phạm pi cần lá, đòn mong phạm bây cần lá, tạm vào dạ rà lộc thì rạc cạc lấy mùi mớn bây quán mùi rối xài sập kỳ lô hớt mà nâng cầm bước một thấy phạm mạng. Lúc nàng niếng có ách đập cạp xài phát tùa rồi bỏ vật chút ở dì xa rầy, tạm vào quán internet đòi châu tới căn kỳ hạ tầm www.ofa.org/my